సముద్రాలంతా నాదేనంటూ సముద్రాల మీద ఆధిపత్యం ప్రదర్శించేటువంటి చైనా ఇప్పుడు భారత్ మీదన నిఘా పెట్టడానికి లేదంటే భారతదేశాన్ని ఇబ్బంది పెట్టడానికి కీలకమైనటువంటి అడుగులు వేస్తోంది. ద చైనీస్ నేవల్ ప్రెజెన్స్ ఇన్ ద ఇండియన్ ఓషన్ హ్యాస్ బికమ్ ఏ మ్యాటర్ ఆఫ్ కన్సర్న్ ఫ్రమ్ ద ఇండియన్ సెక్యూరిటీ ఎస్టాబ్లిష్మెంట్. చైనీస్ రీసెర్చ్ అండ్ సర్వే వెసల్స్ ఆర్ continuing to map the 90-degree ridge region, aiming to prepare for future submarine forays into the Indo-Pacific region. China wants to create an alternative sea route via Lombok and the Wambai water straits of Indonesia to reach the eastern shores of Africa through the southern Indian ocean route. It also wants to use a new route so that its submarines can easily enter the Indian Ocean without giving up its position. ఇది కావాలని మన చుట్టూ ఉన్నటువంటి ప్రాంతాల నుంచి ఒక కొత్త దారిని వేసుకోవడం ద్వారా మన జలాల వైపు నుండి వెళ్ళడం ద్వారా చైనా తన ఆధిపత్యాన్ని చూపించుకోవడానికి, అట్లాగే అదేమో మిగతా దేశాలు ఎవ్వరూ తన దగ్గరలోకి రావద్దంటది, మన దగ్గరికి మాత్రం అది వస్తుంది. అంటే దాని అహంకార పూరిత ధోరణి, అహంభావ పూరిత ధోరణికి సజీవ సాక్ష్యం ఇది.